హాయ్ ఫ్రెండ్స్, ఈరోజు నేను కొన్ని హెల్త్ టిప్స్ చెప్తాను. ఇవి మీకు ఖచ్చితంగా యూస్ అవుతాయి. మార్నింగ్ లేవగానే ఖాళీ కడుపుతో ఒక యాపిల్ తింటే హెడ్ఏక్ రాకుండా ఉంటుంది. హెడ్ఏక్తో బాధపడే వాళ్ళు డైలీ మార్నింగ్ ఒక యాపిల్ తినాలి. కొంచెం చింతపండు రసం, కొంచెం టమాటా రసం, కొంచెం మిరియాల పొడి, ఒక మిరపకాయ, ఇంకా కొంచెం సాల్ట్, ఇవన్నీ వేసి సూప్లా చేసుకొని తాగితే జలుబు, ముక్కు కారణం వెంటనే తగ్గిపోతాయి. మనం ఆహారం తినేటప్పుడు బాగా నమలాలి. అలా నమలడం వల్ల ముఖంలోని కండరాలకు ఎక్సర్సైజ్ అవుతుంది. చర్మం ముడతలు పడరు. చర్మపు మెటబాలిజం మెరుగవుతుంది. అందుకే ఆహారాన్ని బాగా నమలాలి. షుగర్ వ్యాధి ఉన్నవాళ్ళు వారంలో ఒకసారైనా పపాయ తినాలి. ఇంకా జొన్న లేదా రాగులు రొట్టె లేదా సంకటిలాగా చేసుకొని తినాలి. రోజులో ఒకసారైనా జొన్న లేదా రాగులతో చేసిన ఆహారాన్ని తీసుకోవాలి. ఇంకా వారంలో 1 లేదా 2 కాకరకాయని కూడా తినాలి. ఇలా చేయడం వల్ల షుగర్ కంట్రోల్లో ఉంటుంది. గుడ్డులోని తెల్ల సోన, మజ్జిగ కలిపి రుబ్బిన కరివేపాకు లేదా మెంతాకు పేస్ట్, ఇవన్నీ కలిపి తలకు ప్యాక్ లాగా వేసుకోవాలి. ఇలా వేసుకోవడం వల్ల తెల్ల జుట్టు మాయమైపోతుంది. ఇంకా మందారాకుని పేస్ట్ లాగా చేసుకొని అందులో కొబ్బరి నూనె కలిపి హెయిర్కి అప్లై చేయాలి. 2 అవర్స్ తర్వాత గోరువెచ్చటి నీటితో స్నానం చేయాలి. ఇలా వారానికి 2 సార్లు చేస్తే తెల్ల జుట్టు సమస్య ఉండదు.